เอาจังซี่ บุญผะเหวด บุญผะเหวดหลวงพ่อสิจองเป็นเจ้าภาพ กัณฑ์เทศน์กัณฑ์หนึ่ง หน่อยก็บ่ให้ติ หลายก็บ่ให้จ่ม สิให้หลวงพ่อกัณฑ์ใดก็แล้วแต่บ่ได้ว่า ก็จองเป็นเจ้าภาพกัณฑ์เทศน์ของบุญผะเหวดกัณฑ์หนึ่ง หลวงพ่อสิจองเป็นเจ้าภาพ แล้วแต่ชาวบ้านสิให้กัณฑ์ใด ฮอดมื้อเทศน์ ก็จั่งสิเฮ็ดเป็นต้นน้อยๆ มาโลดดอก หน่อยหลายปานใดบ่ให้ตีกัน ถือว่าเป็นน้ำใจของหลวงพ่อ มาเอาบุญผะเหวดนำกัน ส่วนเป็นมื้อวันที่ใดก็จั่งไปแจ้ง ก็สิบอกว่ามื้อเท่านั้นค่ำนี่มันจำบ่ได้นี่ ต้องบอกวันที่ บอกวันที่ เพราะว่าวันที่ 3 ยามมื้อเช้าสิไปประชุมอยู่โรงเรียนบ้านไผ่พิทยาคม ตำบลหนองน้ำใส แล้วเที่ยงนี่ก็สิเข้าไปวัดกลาง เพราะว่ามีการอบรมบาทีอุปัชฌาย์ของภาคเก้า ขอนแก่น สารคาม กาฬสินธุ์ ร้อยเอ็ด สี่จังหวัด บาดนี้วันที่ 10 ฮอดวันที่ 14 หลวงพ่อก็สิเดินทางไปหนองคาย ไปสอบอยู่หนองคาย เพราะว่าหลวงพ่อเป็นพระเสขะ พระเสขะ พระผู้ต้องยังศึกษา พระอเสขะ พระผู้ไม่ต้องศึกษา บาดนี้ก็วันที่ 17 ฮอด 23 ก็สิเดินทางลงไปกรุงเทพฯ พาพระลงไปสอบอุปัชฌาย์อยู่กรุงเทพฯ กลับขึ้นมาวันที่ 24 สิ